রাত প্রায় 9টার সময় আপনার তাইন বাজারো গেছলা, তান ওয়াইফও লগে আছলা। তান বাচ্চায় বুলে টেকা দিছে বাজার খরচ কইরা, তান ওয়াইফর তাইন বুলে বাজার খরচ দিছইন। দিয়া কইছইন, "যাও বাড়ি, তুমি যাও, আমি আইরাম পান লইয়া।" উনি পান লইয়া আইছে। ওদিকে আসার সময় আমাদের এই এলাকার সাবিয়ার পশ্চিম সাইডর একজন সেলিম ভাই নামে, তাইন আছলা ওনার পিছনে। তে সেলিম ভাইর আগেদি একজন মানুষ, যে সেলিম ভাই টের পাইছইন একজন মানুষ নদীত পড়ি গেছে, বয়স্ক লইয়া একটু মানুষ, কালা জ্যাকেট আছিল, মাথাত আবার ইয়ো আছিল, ওই ক্যাপও আছিল। শীতর দিন তো, একটু মাইকটা সামনে নেই না। শীতর দিন তো, সপ্তাহ সামনে আছিল। দেখিয়া অখন এনা তো যে সেলিম ভাই, তান দুয়া তো মানে খরচর ব্যাগ, প্লাস একটা তান বগলো ফাইল ইম্পর্টেন্ট, তান জেগার ফাইল বুলে লগে। আর আরেকটা জিনিস অইছে তান লাম্বা জ্যাকেট। তে এমতো অবস্থায় তাইন আর ফাল মারি যে লামতা, এই পরিবেশ নাই। তাইন যেমন ওপারে গেছইন, যাওয়া গিয়া তাইন চিল্লি ফালাইছইন যে, আর এইন নদী থাকি খালি করে "আমারে বাঁচাও, বাঁচাও।" কিন্তু এই মতো অবস্থায় ওই দেখুন সাইডের দিকে অন্ধকার, আর এত কুয়াশা, আর ওই যে বাঁশের সাঁকো আপনে তো নিজেও দেখরা কিলাখান ভিজা। এই এলাকার যেরা ভুক্তভোগী আছে তারাই বুঝবো। আপনে শাহেদ ভাই কিবা জানইন, ইকানো মানববন্ধন অইছে, অনেক কিছু অইছে। আজকে যদি ইকানো শহরতলি একটা ব্রিজ থাকতো, তাহলে আমরা এই করুণ দৃশ্যগুলা আর উপলব্ধি করতাম না। এর আগে আপনার আরেকটা অ্যাক্সিডেন্ট অইছে, 3 মাস পরে মারা গেছইন এই বটের বাড়ির মাধবী চক্রবর্তী। এই যে আসলে পড়িয়া মারা গেছইন, তাইনর পরিবাররা এরা কিতা অন্য খানো খোঁজ খবর লইয়া দেখছে নি, তাইন আছইন নি? অনু বাসা। ও ছেলে কান্দাকাটি করে, তারা বাসার সবে কান্দাকাটি করে। সবে কান্দাকাটি করে। তারা লোকেশন, তাইন তো পান আনাত গেছইন। অখন রাইত বাজের 1:30টা, অখন কয়টা বাজের? 12:30, 1টা। তে এত সময় পান আনাত লাগে নি? কউক্কা, আপনেও কউক্কা। আর বাজার খরচ দিয়া দিছইন। তাইন বাজার খরচ দিয়া পান আনাত গেছলা খালি। পান আনাত গেছলা। আর যে উনি যেভাবে যে পড়ছে, এইন তো অমনে আর পিছন দিকে আটের। তে ও দেখছে কালা জ্যাকেট তুলি একজন মানুষ পড়ছে, একটু বয়স্ক লইয়া। আচ্ছা, বাবুল ভাই, আমরা একটু লাইট দি দেখাই দিমু। যদি ঘটনাটা এভাবে, ও সাইডে দেখেন, যদি ঘটনাটা এইভাবে আসলে সত্যি ঘটনা ঘটিয়া থাকে, তাহলে আমি অনুরোধ করমু এটা প্রশাসনর পক্ষ তনে এবং স্থানীয় যারা আছইন, চেষ্টা করবা। আমাদের এমপি আইয়া গেছইন। হ্যাঁ। এমপি মহোদয় আইয়া গেছইন। আমরা যারা আছইন, আপনারা দেখইন, এই যে এলাকার যে দীর্ঘদিনর এরা ভুক্তভোগী, আসলে আমি দেখইন, আমি ঠিক মাঝখানো আছি, আমার নিজর ভয় লাগের। আমি যে এই যে বাঁশর, ওদিকে লাইটটা দেখইন, এই যে বাঁশর, কিতা কয়, সাঁকো কয় নি ইটারে? এই সাঁকোটা বায় কিন্তু আমি যাওয়াটা আমার আসলে অনেক ভয় লাগের। এজন্য আমি তারারে আগুয়াই আনছি, ওপারে কিন্তু অনেক মানুষ আছইন, যেটা আপনারারে দেখাইবার চেষ্টা করলাম। আসলে যদি এটা সাঁকো তনে পড়িয়া যদি তাইন মারা যাইন, তো এটা অনেক বেদনাদায়ক এবং অনেক কষ্টের। আমরা একটা জিনিস জানি যে ও ফুত অইলো মার উপরে অতিন চড়াইলো, একটা কথা আছে। যদিও শেষে দিয়া এটা আইজ তনে 20 বছর বাদে যদি এই সাঁকোটার পরিবর্তে এখানে ছোট একটা ব্রিজ হয়, এই এলাকার মানুষর হয়তো সেই সময় মুখে হাসি থাকবো, কিন্তু আসলে যে যার পরিবার তনে মানুষ আরাইলিছে, এ বুঝতে পারবো যে তার বেদনা কতটা কষ্টের। আমি এই মুহূর্তে লাইভ তনে বিদায় নিরাম। আপনারা সবাই লাইভটা শেয়ার দিবা এবং আপনারা জানতা পারছইন যে এই জায়গা তনে একজন মানুষ পড়িয়া অলরেডি মারা গেছইন। আমরা, যদি তাইন মারা যাইন, হয়তো তাইনর লাশটা, অয়, তাইনর নামটা? চন্দন রায়। ও লাইটটা ও সামনে দি দেখেন, ও সামনে। আমরা দেখইন প্রচুর ঠান্ডা, যদি আসলে তাইন কুনু সাইডে গিয়া যাইন, হয়তো, বুঝা যার না এখন পর্যন্ত তাইন বাঁচিয়া আছইন নি না মারা গেছইন। গেট বন্ধ করছইন। তো পানিটা অনেকটা কমছে, এরপরেও তারা ট্রাই কররা, আর তাইনর সন্তানরাও ট্রাই কররা যে হয়তো লাশটা কুনুখানো আছে নি, দেখার চেষ্টা কররা। আমি লাইভ তনে এই মুহূর্তে বিদায় নিরাম। আপনারা সবাই ভিডিওটা শেয়ার দিবা, অন্যজনরে দেখার সুযোগ করিয়া দিবা, আর পরবর্তীতে আবারও আমরা জানানির চেষ্টা করমু আপনারারে।